6th శ్లోక ప్రభు. ఓకే, స్టార్ట్ చేద్దాం. జయ రాధా మాధవ కుంజ బిహారీ, జయ రాధా మాధవ కుంజ బిహారీ, జయ గోపీ జన వల్లభా गिरिवरधारी, जय गोपी जन वल्लभा गिरिवरधारी, यशोदानंदन व्रज जन रंजन, यशोदानंदन व्रज जन रंजन, यमुना तीरा वनचारी, यमुना तीरा वनचारी, जय राधा माधव कुंज बिहारी, जय राधा माधव कुंज बिहारी, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नारायणं नमस्कृत्य नरं चैव नरोत्तमं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं देवीं सरस्वतीं व्यासं तो जयमुदीरयेत्। ततो जयमुदीरयेत्। उदीरयेत्। नष्टप्रायेषु अभद्रेषु नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया नित्यं भगवतसेवया भगवती उत्तमा श्लोके भगवती उत्तमश्लोके भवती नैष्टिकी। भक्ति भवति नैष्ठिकी। శ్రీమద్భాగవతం ప్రథమ స్కందం అధ్యాయం 19వ శ్లోక 6. या वै लसत् श्री तुलसी विमिश्रा
या वै लसच्ची तुलसी विमिश्रा कृष्णाङ्घ्रिरेण्वप्यधिकाम्बुनेत्री कृष्णाङ्घ्रिरेण्वभ्यधिकाम्बुनेत्री पुनाति लोकान् उभयत्र शेषान् पुनाति लोकान् भयत्रशेषान् पुनाति लोकान् उभयत्र शेषान् पुनाति लोकान् भयत्रशेषान् कस्तां न सेवेत मरिष्यमाणः कस्तां न सेवेत मरिष्यमाणः या वै लसत् श्रीतुलसी विमिश्रा या वै लसत् तुलसी विमिश्रा कृष्णाङ्घ्रिरेणुप्यधिकाम्बुनेत्री कृष्णाङ्घ्रिरेणुभ्यधिकाम्बुनेत्री पुनाति लोकानुभयत्र शेषान् पुनाति लोकान् भयत्रशेषान् कस्तां न सेवेत मरिष्यमाणः कस्तां न सेवेत मरिष्यमाणः या या ఏ నది అయితే ये नदी అయితే వై वै సదా सदा లసత్ लसत् కూడి ఉండి కూడి శ్రీ తులసి శ్రీ తులసి తులసీ దళములతో తులసి దళములతో విమిశ్ర మిశ్రితమై మిశ్రితమై కృష్ణాంగ్రి కృష్ణాంగ్రి శ్రీకృష్ణ భగవానుని పాద పద్మముల శ్రీకృష్ణ భగవానుని పాద పద్మముల రేణు ధూళి రేణు ధూళి ధూళి అభ్యధిక అభ్యధిక పరమ మంగళకరము పరమ మంగళకరము అంబు అంబు జలము జలము నేత్రి నేత్రి వహించుచు ప్రవహించుచు ప్రాతి పునాతి పవిత్రమునర్చును పవిత్రమనర్చును లోకాన్ లోకములను ఉభయత్ర ఉభయత్ర ఊర్ధ్వ అధోలోకములను లేదా అంతర్బాహ్యములను అధోలోకములను లేదా అంతర్భావ హృదయాలను శివునితో సహా శివునితో సహా కహ కహ వేరెవ్వడు వేరెవ్వడు తాం ఆ నదిని ఆ నదిని న సేవేత నా సేవింపబడు మరిష్యమాణః మరిష్యమానః ఏ క్షణమైనను మరణింప సిద్ధముగానున్నవాడు ఏ క్షణమైనను మరణింప సిద్ధముగానున్నవాడు శ్రీకృష్ణుని పాద పద్మ ధూళి మరియు తులసి దళములతో మిశ్రితమగు పరమ మంగళప్రదమైన జలమును ఆ నది గంగా నది పరీక్షిత్ మహారాజు ప్రాయోపవశుడై నిలిచిన కలిగి ఉండెను. కనుకనే ఆ జలము ముల్లోకముల అంతర్బాహ్యములనే గాక పరమశివుని ఇతర దేవతలను సైతము పవిత్రమనర్చుచున్నది. కనుక మృత్యువు నిర్దేశితమైన ప్రతి ఒక్కడును ఆ నది శరణమును తప్పక పొందవలెను. శ్రీకృష్ణుని పాదపద్మ ధూళి మరియు తులసి దళములతో నిషిత్రమగు మిశ్రితమగు పరమ మంగళప్రదమైన జలమును ఆ నది గంగా నది గంగా నది పరీక్షిత్ మహారాజు ప్రాయోపవేశుడై నిలిచిన కలిగి ఉండెను. కనుకనే ఆ జలము ముల్లోకముల అంతర్బాహ్యములనే గాక పరమశివుని ఇతర దేవతలను సైతము పవిత్రమునర్చుచున్నది.
కనుక మృత్యువు నిర్దేశితమైన ప్రతి ఒక్కడును కనుక మృత్యువు నిర్దేశితమైన ప్రతి ఒక్కడును ఆ నదీ శరణమును తప్పక పొందవలెను. ఆ నది శరణమును తప్పక పొందవలెను. భవాని మాత చదవండి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. భాష్యం. 7 దినములలో కలగనున్న మృత్యువార్తను వినినంతనే పరీక్షన్ మహారాజు గృహస్థ జీవనం నుండి విరమించి పవిత్ర యమునా తటమున ఆసీనుడయ్యాడు. పరీక్షిత్ గంగా తటమును ఆశ్రయించనని సాధారణంగా చెప్పబడినను శ్రీల జీవ గోస్వామి ప్రకారం అతడు యమునా తటమునే ఆశ్రయించను. భూగోళ పరిస్థితుల దృష్ట్యా గమనించినచో జీవ గోస్వామి వారి వాదమే మిక్కిలి బలం సబబైనదిగా గోచరించుచున్నది. ఏలయన ప్రస్తుత ఢిల్లీ నగరమునకు చేరువనందుగల హస్తినాపురమునందే పరీక్షన్ మహారాజు వసించెను. మరియు ఆ ఢిల్లీ నగర ప్రక్కగానే యమునా నది ప్రవహించుచున్నది. యమునా నది అత్యంత చేరువలవనే ప్రవహించుచున్నందున రాజు దానిని ఆశ్రయించుట అత్యంత సహజమై ఉన్నది. ఇక పవిత్రత విషయమున గంగా నది కన్నను యమునా నదియే శ్రీకృష్ణ భగవానుతో ప్రత్యక్ష సంబంధమును కలిగి ఉన్నది. ఆ దేవదేవుడు తన దివ్యలీలలు ఆది నుండి యమునా నదిని పవిత్రమునర్చినాడు. వసుదేవుడు బాలకృష్ణుని గొని యమునకు ఆవలగల గోకులమందరి సురక్షిత స్థలమునకు జనుటకు యమునా నదిని దాటినప్పుడు ఆ దేవదేవుడు నదిలో పడెను. అంతట శ్రీకృష్ణుని చరణ కమల ధూళిచే నదీ జలము పవిత్రమయ్యను. తులసీదళములతో మిశ్రితమైన శ్రీకృష్ణ భగవాన్ని చరణ కమల ధూళిని మోయిచూ ప్రవహించడి నదిని పరీక్షన్ మహారాజు ఆశ్రయించినట్లుగా ఇచ్చట ప్రత్యేకముగా తెలుపబడినది. శ్రీకృష్ణుని చరణ కమలమును సదా తులసీదళములతో అర్చింపబడి ఉండును. అట్టి చరణ స్పర్శ కలిగినంతనే గంగా యమున పవిత్రములు కాగలవు. అయినప్పటికీ శ్రీకృష్ణ భగవానుడు గంగా నది కన్నను యమునా నదితోనే అధికముగా సంబంధమును కలిగి ఉన్నాడు. శ్రీల జీవ గోస్వామి పలికినట్లు వరాహ పురాణమును అనుసరించి గంగా యమునల నడుమ ఎట్టి భేదము లేదు. కానీ గంగా జలము 100 రెట్లు పవిత్రత చెందినచో యమునా జలముగా పిలువబడగలదు. అదే విధముగా విష్ణువు సహస్రనామములు శ్రీరాముని ఒక్క నామముతో సమానమనియు మరియు అటువంటి 3 రామనామములు ఒక్క కృష్ణనామముతో సమానమనియు శాస్త్రమునందు తెలుపబడినవి. హరే కృష్ణ ప్రభుజీ. దండవత్ ప్రణామం. హరే కృష్ణ. ఇంకొకటి చదువుతాము. ఇతి వ్యవచ్ఛిద్య స పాండవేయః ప్రాయోపవేశం ప్రతి విష్ణు పద్యాం తథో ముకుందాంగ్రిం అనన్య భావో మునివ్రతో ముక్త సమస్త సంగః. ఇది ఆ విధముగా వ్యవచ్ఛిద్య నిశ్చయించి సహ పరీక్షన్ మహారాజు పాండవేయ పాండవుల యశస్సునకు తగినటువంటి వాడైన ప్రాయ ఉపవేశం ఆమరణ నిరాహార దీక్ష ఆమరణ దీక్ష ఫాస్టింగ్ ప్రతి విష్ణు పద్యాం విష్ణు పాద పద్మముల నుండి ఉద్భవించిన గంగా నది తటమున తనను అర్పించుకొనెను. ముకుంద అంగ్రిం శ్రీకృష్ణుని పాద పద్మములకు అన్యము కానట్టి భావ భావముతో మునివ్రత మునివృత్తి ముక్త ముక్తుడై సమస్త సర్వవిధములైన సంగ సాంగత్యము నుండి ఆ విధముగా పాండవుల యశస్సునకు తగినటువంటి వాడిపైన పరీక్షన్ మహారాజు ప్రాయోపవేశము కావించి
ముక్తి నొసగడి ముకుందుని పాదపద్మమునకు తనను తాను అర్పించుకొనుటను స్థిర నిశ్చుడై గంగాతటమున ఆసీనుడయ్యను. ఆ రీతి అతడు సమస్త సాంగత్యము నుండి అసక్తుల నుండి విడిబడి ముని వృత్తిని అవలంబించెను. ఆ విధముగా పాండవుల యశస్సునకు తగినటువంటి వాడైన పాండవుల యశస్సునకు తగినటువంటి వాడైన పరీక్షిత్ మహారాజు ప్రాయోపవేశము కావించి ముక్తి నొసగడి ముకుందుని పాదపద్మమునకు తనను తాను అర్పించుకొనుటకు స్థిరనిష్ఠుడై గంగాతటమున ఆసీనుడయ్యను. ఆ రీతి అతడు సమస్త సాంగత్యము నుండి అసక్తుల నుండి విడిబడి ముని వృత్తిని అవలంబించెను. మణి గారు చదవండి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ అదే చదవండి. భాష్యం. విష్ణువు యొక్క పాదపద్మముల నుండి బహిర్గతమయ్యే కారణమున గంగాజలము దేవతలతో సహా ముజ్జగములను పవిత్రమునర్చుచున్నది. దేవదేవుడైన శ్రీకృష్ణుడు విష్ణుతత్వములన్నింటికి ఉద్గమ స్థానమైనందున అతని చరణాశ్రయము సర్వపాపము నుండి మనుజుని ముక్తిని చేయగలదు. బ్రాహ్మణుని ఎడ రాజు అనర్చిన అపరాధం సైతము దానితో శమింపగలదు. కనుకనే ముక్తి నొసగడి ముకుందునిగా ప్రసిద్ధికెక్కిన శ్రీకృష్ణ భగవానుని చరణ కమలములనే ధ్యానించుటకు పరీక్షిత్ మహారాజు నిర్ణయించుకొనెను. గంగా తటము లేదా యమునా తటము ఆ దేవదేవుని తదేక స్మరణమునకు చక్కని అవకాశం కల్పించును. కావున పరీక్షిత్తు సర్వసంగ పరిత్యాగి అయి అచట శ్రీకృష్ణ చరణములను ధ్యానించను. వాస్తవమునకు ముక్తికి మార్గం ఇదియే. సర్వసంగ పరిత్యాగమనగా సమస్త పాపకర్మాచరణను విరమించుటయే అనియే భావము. ఇక శ్రీకృష్ణ చరణకమల ధ్యానం అనగా పూర్వ పాప ఫలముల నుండి ముక్తి నొందుట అనే అర్థము. ప్రతివాడును ఇచ్ఛాపూర్వకంగా గాని లేక అయిష్టతతో గాని పాపమనర్చియే తీరడి రీతిలో ఈ భౌతిక జగత్తు పరిస్థితులు సృష్టింపబడినవి. ధర్మాత్ముడును పాపరహితుడును అయిన పరీక్షిత్ మహారాజే దీనికి చక్కని నిదర్శనము. అతడు కూడా తప్పిదమునకు బలి కావలసి వచ్చిన అట్టి తప్పిదమును అనర్చవలనని అతడు ఎన్నడూ ఊహించి ఉండలేదు. ఆ కారణమున అతడు శాపగ్రస్తుడైనను పరమ భాగవతోత్తముడైన కారణమున ఆపత్తులన్నీయును అనుకూలమయ్యను. అనగా మనుషుడు జీవితమున ఇచ్ఛాపూర్వకంగా ఎట్టి పాపమును అనర్చరాదు. మరియు అతడు శ్రీకృష్ణ భగవాన్ని చరణకమలములనే అనన్యముగా నిత్యము స్మరింపవలను. ఇదే ముఖ్య సూత్రమై ఉన్నది. భక్తుడు అటువంటి స్వభావమును కలిగి ఉన్నప్పుడే ఆ దేవదేవుడు అతనికి ముక్తి మార్గమున పురోగమించుటకు సహాయభూతుడై తన చరణాశ్రయమును పొందగలిగినట్లుగా చేయును. భక్తుడు కొన్ని మార్లు ప్రమాదవశాత్తు పాపమును అందించినప్పటికీ శాస్త్రములందు ద్రోపరిపబడిన రీతి శ్రీకృష్ణ భగవానుడు ఆ శరణాగత జీవిని సర్వ విధములైన పాపం నుండి రక్షింపగలడు. స్వపాద మూలం భజిత ప్రియస్య త్యక్తాన్య భావస్య హరి పరేశః వికర్మ యచ్చోత్పతితం కదంచత్ ధునోతి సర్వం హృది సన్నివిష్టః. శ్రీమద్ భాగవతము 11.5.42. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ భాస్కర్. ఓకే. ఓం ఘ్రానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. जय श्री कृष्णा चैतन्य प्रभो नित्यानंद श्री अद्वैत गदाधर श्रीवासदि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे हरे
హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో పరీక్షిత్ మహారాజు ఈ నదీ తటమున వాళ్ళు ఇక్కడ వచ్చారు. సో ఈ నది గంగా నది అని ఇక్కడ చెప్తుంటేనో ఇక్కడ ఇది యమునా నది ఉండాలి, యమునా నదినే ఇది అని ఇక్కడ జీవ గోస్వామి ఆచార్యులు, గొప్ప ఆచార్యులు వాళ్ళు సమర్థిస్తున్నారు. సో శిల ప్రభుపాదులు కూడా వాళ్ళ వాదానికి, వాళ్ళ అనాలిసిస్కి వాళ్ళు కూడా సపోర్ట్ ఇస్తున్నారు. అంటే యమునా నది అనేది ఇప్పుడు కూడా మనం చూస్తున్నట్లు ఢిల్లీ ద్వారా అది వెళ్తుంది. అది అయితే ఇప్పుడు దాన్ని చాలా ఆ ఇండస్ట్రియల్ వేస్ట్ అంతా దాన్ని యాడ్ చేసి దాన్ని ఇచ్చేసారు, భౌతికంగా చేశారు. బట్ అట్లీస్ట్ స్టిల్ ఆధ్యాత్మికంగా ఆ పవిత్రత ఇప్పుడు ఉండే ఉంటుంది దానికి. సో ఎనీవే జియోగ్రఫికలీ ఇక్కడ చెప్పినట్లు గంగా నది ఢిల్లీ దగ్గర రాదు, అది కొంత దూరంగానే వెళ్తుంది. రెండు కూడా కలుస్తుంది, త్రివేణి సంగమం ఇక్కడ అలహాబాద్లో ప్రయాగ్లో ఇక్కడ అవుతుంది సంగమం. అయితే ఢిల్లీ కొంత దూరంగానే హరిద్వార్ అక్కడంతా వెళ్ళేది గంగా నది. అయితే మన యమునా నది అనేది చాలా దాని తటంలోనే ఉంది. హస్తినాపురము ఢిల్లీ నగరం అనేది యమునా నది తటంలోనే ఉంది. సో అది కూడా ఇక్కడ వాళ్ళు చెప్తుండేది. ఇది 2-3 ఇక్కడ ఎక్స్ప్లెనేషన్స్ ఇస్తారు. సో సహజంగా వాళ్ళు దగ్గరగా ఉండే నదినే వాళ్ళు ఆశ్రయిస్తారు. ఇంకొకటి రెండు కూడా వేరేది కాదు, గంగా నది యమునా నది అనేది అది ఒకటే అని కూడా చెప్పే మాట ఉంది అది. సో అది వరాహ పురాణం నుంచి అది కూడా వాళ్ళు సమర్థిస్తున్నారు. గంగా నది 1000 టైం పవిత్రమైనప్పుడు అది యమునా నది అని పిలుస్తారు దాన్ని. అంటే యమునా నది గంగా కింద శ్రేష్టము అని. సో ఎలా అనేది అది ఇంకా కొంత కారణాలు కూడా ఆచార్యులు వివరిస్తున్నారు. అంటే శ్రీకృష్ణుడు దేవాది దేవుడు తన దివ్యలీలు యమునా నది తటమున వాళ్ళు చూపుతారు. అంత బృందావన యమునా నది తటమునే ఉండేది. యమునా తీర వనచారి అని, జయరాధ మాధవ కుంజ బిహారి గోపీజన వల్లభ గిరివరధారి యశోదనందన బ్రజజన నంజన యమునా తీర వనచారి. కృష్ణుడు యమునా తీరంలో తన అంత దివ్య లీలలో చేసింది అంత భగవంతుడు. సో యమునా గంగా పవిత్ర నదిలో సో వాళ్ళ ఆశ్రయించి పరీక్షిత్ మహారాజు నిర్ణయించారు ఫాస్టింగ్ అంతవరకు. ఇంకొకటి ఆచార్యులు చెప్పింది యమునా తీర, కృష్ణుడు జన్మించినప్పటి నుంచి యమునా నదిని వాళ్ళు పవిత్రించారు. ఎప్పుడో ఒక పవిత్రమే ఒక తన లీలలో చూపారు అక్కడ. సో ఎప్పుడో ఒక టైం స్టార్టింగ్లో వాళ్ళ జన్మం మథురాలో జన్మం అవుతుంది. సో మథురా నుండి బృందావనికి వచ్చేటప్పుడు ఈ యమునా నది ప్రవహించుతుంటుంది, ఫ్లడ్డింగ్ అది ప్రవహించేది, అది ఫ్లో అవుతుంది. అది ఎంతగా ప్రవహించుతూ ఉందంటే అంత దీనికి అవసరం, అంత జోర్ వర్షం. ఆ వర్షం ఉన్నప్పుడు వసుదేవుడు తన తలపైన కృష్ణుని పెట్టుకొని ఒక దీంట్లో పెడుతుంటారు. వాళ్ళకి ఆశ్రయంగా అనంత శేషుడు కవర్ చేస్తుంటాడు ఆ వర్షంలో. అది చెప్తారు యమునా నదికి వచ్చినప్పుడు యమునా నది ఫస్ట్గా దారి చూపుతుంది అనుకుంటాను. అయితే తర్వాత మధ్యలో ఒక టైము అది మన యమునా నది వసుదేవుడు పైన వచ్చి ఆ కృష్ణుడిని వాళ్ళు తీసుకొని వెళ్తారు చెప్తారు. అది పాస్ట్ టైం జనరల్లీ వినం మనం, అయితే ఉంది భాగవతంలో గొప్ప వైపు ఉంది. సో అక్కడ చెప్తారు వసుదేవుడికి చాలా ఇదవుతుంది, ఏమైంది కృష్ణుడు ఎక్కడో నీళ్ళ మునిగిపోయాడా నా పుత్రుడు అని వసుదేవ వెరికేషూర్ చేస్తారంట. ఆమె కొంత సమయం తర్వాత మేబీ ఒక 1/2 minute 1 minute అంతే యమునాదేవినే తీసుకొని వచ్చి కృష్ణుని తిరిగా ఇస్తారంట. సో అంటే వాళ్ళకి కూడా కృష్ణుడని స్పర్శించాలి కృష్ణుని అని వాళ్ళు యమునాదేవి చేసింది. సో అప్పుడు వసుదేవుడు ఈ టైంలోనా ఇది చేసేది, నాకు అంత టెన్షన్ యాంగ్జైటీ నాకు. సో ఎనీవే సో యమునాదేవి గొప్ప భక్తులు, భగవంతుల ఒక శక్తి వాళ్ళు. సో వాళ్ళు కూడా భగవంతుని అప్పటి నుంచినే స్పర్శించుతారు. సో స్పర్శించి తర్వాత కృష్ణుడు బృందావనకు వస్తారు. బృందావనకు వచ్చినాక అంత తన బాల్యలీలలో యమునా తటమునే జరిపేది చాలా అంత లీలలు. కాళింగ కలియ దమన ఇక్కడ శిక్షించేది కూడా అది యమునా తటమునే జరుగుతుంది. సో మనం బృందావన పరిక్రమ చేసేటప్పుడు ఆ మార్గంలోనే వెళ్తాం, యమునా తటమునే మనము బృందావనాన్ని పరిక్రమ చేసేది. అది 11 కిలోమీటర్ ఉంటుంది. అది
అది బృందావన పరిక్రమ. సో యమునా తట పైన ఎంతో దివ్య తీర్థ స్థలాలు ఉన్నాయి. సో దాన్ని మేము వీక్షించి మేము ఆ ప్రవాసం, ఆ పరిక్రమ కార్యం చేస్తాము. ఇక్కడ చెప్తున్నారు ఈ యమునా తటం, యమునా నది పైన వీళ్ళు నిలిచారు. ఎవరు? పరీక్షిత్ మహారాజ్. పరీక్షిత్ మహారాజు వాళ్ళకి లక్ష్యం కరెక్ట్ గా ఉంది. వాళ్ళకి పరీక్షిత్ మహారాజుకి భగవద్ధామంకే చేరాలి అని. సో వాళ్ళు ఇంకేది వాళ్ళు వెనక చూసినట్లు ఈ లోకానికి వెళ్ళాలి, ఆ ఒక భౌతిక ఇదిని సాధించాలి, ఏది వాళ్ళకి కోరికలే. అన్యాభిలాషిత శూన్యం జ్ఞానకర్వాది అనావృతం. సో వాళ్ళు సంపూర్ణంగా వాళ్ళు ఒకటే ఒక పాయింటెడ్ ఫోకస్, కృష్ణుడిని సంతృప్తి చేయాలి, కృష్ణ ధామంకి చేరాలి. సో దానికోసం వాళ్ళు దానికి అనుకూలం చేస్తుంది. అంటే గంగా నది, యమునా నది ఎక్కడెక్కడ ప్రవహించింది ఆ ప్రదేశాలంతా పవిత్రమవుతుంది. సో ఈ నదిలో మనం వెళ్ళి అక్కడ స్పర్శిస్తే, అక్కడ మేము దీన్ని చేస్తే మనము అంత పాప కర్మాలంతా నాశనం అవుతుంది. సో ఆ ప్రదేశాలే ఆ పవిత్ర క్షేత్రాలు. హరిద్వార, రిషికేశ, బదరి మేము వింటాం, అన్ని కూడా ఈ గంగానది నది తటం పైనే ఉండే ప్రదేశాలు. సో దానికోసం దానికి విలువ ఉంది, వాల్యూ ఉంది. చెప్తారు దాంట్లో రెగ్యులర్గా మనం దాన్ని స్పర్శిస్తుంటే, అక్కడేమో స్నానం చేస్తుంటే మన పాపకర్మాలు నాశనం అవుతుంది. ఈ గంగా నది కావచ్చు, యమునా నది కావచ్చు. సో అంత పవిత్ర నది గంగే చైమనే చైవ సరస్వతి గోదావరి నర్మదా సింధు కావేరి చెప్తాను, అంత పవిత్ర నదిలే. సో ఇక్కడ పర్టికులర్గా ఇక్కడ గంగా నది అంటే వామన దేవుడు ఇది చేసినప్పుడు, ఆ లీల చేసినప్పుడు బ్రహ్మాండంలోగా దాంట్లో వాళ్ళు హోల్ చేస్తారు వాళ్ళ కాళ్ళ నుండి, వాళ్ళ పాదాల నుండి. అక్కడి నుండి వచ్చింది నీళ్ళు. మహావిష్ణు ఏది వాళ్ళ కారణాన సముద్రం ఉంది, అక్కడి నుంచి వచ్చే నీళ్ళు గంగా నది. దానికోసం దీన్ని చాలా ఎక్కువగా దీని వాల్యూ గంగా నది. సో ఇక్కడ చెప్తుండే ఈశా శివుడికి కూడా ఇది పవిత్రం చేస్తుంది. పరమశివుడు పవిత్రుడు అవుతే కూడా వాళ్ళు కూడా ఇంకా పరిశుద్ధంగా ఇది భగవంతుని నుంచి వస్తూ ఉండే నీళ్ళని వాళ్ళు కూడా దాని జట గంగా అని పెట్టుకుంటారు. వాళ్ళు పునాతి లోకానుభయత్ర స ఈశాన్ కస్తాం న సేవేత మరిష్యమాన్. సో అలా గొప్ప గొప్ప వ్యక్తులు, మహాదేవ, పరమశివుడు, వాళ్ళు కూడా దీని నుండి వాళ్ళని స్పర్శించుతారు, వాళ్ళని ఆశ్రయించుతారు అన్నప్పుడు ఇంకెవరు సామాన్య మనుషుడు ఆశ్రయించడు అని ఇక్కడ ప్రశ్న అడుగుతున్నారు. శ్రీకృష్ణుని పాదపద్మము ధూళి మరియు తులసి దళములతో మిశ్రితమగు పరమ మంగళప్రదమైన జలమును ఆ నది గంగా నది పరీక్షిత్ మహారాజు ప్రాయోపవేశుడై నిలిచిన కలిగి ఉండేది. కనుకనే ఆ జలము ముల్లోకముల అంతర్బాహ్యములనే గాక పరమశివుని ఇతర దేవతలను సైతం పవిత్రం అనర్చుచున్నది. కనుక మృత్యువు నిర్దేశితమైన ప్రతి ఒక్కడును ఆ నదీ శరణమును తప్పక పొందగలే. యాక్చువల్లీ గంగా నది కేవలం భూలోకంలో మనకి భారతంలోకి వస్తుంది అని కాదు, ఇది స్వర్గలోకాల్లో కూడా ఇది ప్రవహించుతుంది. దానికి మందాకిని ఏమో పేరు అక్కడ. సో ఇది ఎన్నో లోకాల్లో, ఎన్నో దీంట్లో అది ప్రవహిస్తుంది. అది మనకి ఇక్కడ హిమాలయం నుంచి వచ్చినట్లు మనకి ఇక్కడ కనిపిస్తుంది. గంగోత్రి నుంచి స్టార్ట్ అవుతుంది, యమునోత్రి నుంచి యమునా స్టార్ట్ అవుతుంది, మనకు కనిపిస్తుంది. అయితే ఈ దివ్య నదిలు ఎలా అంటే ఇది వేరే వేరే లోకాల్లో కూడా అస్తిత్వం ఉంది. ఇది నుండి అక్కడ నుండి ఇది ప్రవహించుతుంది అక్కడ అంతా. సో ఇదే గంగా నది, యమునా నది గురించి ఒక టైము యాక్చువల్ శ్రీ చైతన్య మహాప్రభు సన్యాసం స్వీకరించారు. వాళ్ళు 24 సంవత్సరాలకి 24 years అంతే చైతన్య మహాప్రభుకి. అంత చిన్న వయసులోనే వాళ్ళు సన్యాసం స్వీకరించినాక చైతన్య మహాప్రభు బృందావనంకు వెళ్ళాలి. సో బృందావనం మార్గంలో వాళ్ళు స్టార్ట్ చేస్తారు. సో వాళ్ళ సహచరుడైన నిత్యానంద ప్రభు ఉన్నారు వాళ్ళతో. సో నిత్యానంద ప్రభు ఆలోచిస్తారు. సో చైతన్య మహాప్రభు స్వీకరించినప్పుడు వాళ్ళ తల్లికి కూడా వార్త చెప్పలే. సో వాళ్ళ తల్లికి ఎంత బాధ ఉంటుంది, ఎంత నొప్పి ఉంటుంది. సో దానికోసం ఇంకొకసారి వాళ్ళ తల్లిని వాళ్ళు చూడాలి అని నిత్యానంద ప్రభు ఏం చేస్తారు, ఒక ప్లాన్ చేస్తారు. సో ప్లాన్ చేసి చైతన్య మహాప్రభుని కొంత డైరెక్షన్ చేంజ్ చేసి, చైతన్య మహాప్రభు ఎప్పుడో బృందావనంకి వెళ్ళలే. ఆ చైతన్య మహాప్రభు సాక్షాత్ భగవంతుడే అవుతే ఆ లీల చూపే దీనికి చైతన్య మహాప్రభు అంత ఆవేశంలో ఉంటారు. బృందావనంకి వెళ్తున్నాను ఒక అంత దివ్యానందంలో ఉంటారు చైతన్య మహాప్రభు. సో వెళ్ళే మార్గంలో నిత్యానంద ప్రభు డైరెక్షన్ వాళ్ళని మార్గము డిఫరెంట్గా చేసి కొంత సమయం తర్వాత ఈ గంగా నది తటం వస్తుంది. అంటే బెంగాల్లో ప్రవహించేది గంగా నది. సో చైతన్య మహాప్రభు నిత్యానంద ప్రభు చూసి, చూడు నీకు
యమునా నది వచ్చింది, యమునా తటంలో ఉన్నావు నువ్వు. సో చైతన్య మహాప్రభు ఆ భక్తి ఆవేశంలో ఉన్నారు, అంత దివ్య ఆనందంలో ఉన్నారు. వాళ్ళు చూసిందే వాళ్ళు ఇమీడియట్ జంప్ గంగా నదిలో. యాక్చువల్లీ గంగా నది అయితే చైతన్య మహాప్రభు భావించి నేను యమునా తటంకి వచ్చాను, నేను బృందావనం చేరానేమో అని వాళ్ళు ఇమీడియట్లీ యమునాలో వాళ్ళు జంప్ అవుతారు. సో కొంత సమయం తర్వాత వాళ్ళు అదే నదిలో చూస్తారు, ఇంకొక వ్యక్తి వస్తున్నారు. ఎవరు? అద్వైతాచార్య. సో అద్వైతాచార్య నిత్యానంద ప్రభు మొదలే ప్లాన్ చేసి ఉంటారు వాళ్ళు. సో నేను ఎలాగో వాళ్ళ తల్లిని మరలా చైతన్య మహాప్రభుకి లాస్ట్ ఇంకొకసారి వాళ్ళు మీట్ కావాలి అని. సో నిత్యానంద అద్వైతాచార్య ఒక బోట్ తీసుకొని వస్తారు. సో చైతన్య మహాప్రభుకి డౌట్ వస్తుంది, సంశయం, ఇదేమిటి ఇది నేను యమునా నది అనుకున్నాను, బృందావనంలో ఉన్నాను అనుకున్నాను. బృందావనంలో అద్వైతాచార్య ఏం చేస్తున్నారు? అద్వైతాచార్యలో ఉండేది శాంతిపుర, అది బెంగాల్, అది గంగా నది తటమున. ఇదేది ఎలా సాధ్యం? సో అప్పుడు వాళ్ళు అద్వైతాచార్యకి అడుగుతారో, ఇదేమిటి, ఇది గంగా నదినా, ఇది ఇంకో యమునా నదినా, ఇంకొకట ఇది చెప్తారు. అప్పుడు అద్వైతాచార్య చెప్పేది, శ్రీ చైతన్య మహాప్రభు, భగవంతుడా, నువ్వు ఎక్కడున్నావో అదే యమునా నది, అదే బృందావనం. నువ్వు ఎక్కడున్నావో అది బృందావనం. యమునా నది అది ప్రవహించేది బృందావన తటమున. సో చైతన్య మహాప్రభు ఎక్కడున్నారో అది బృందావనం, కృష్ణుడు ఎక్కడున్నారో అది బృందావనం. సో అక్కడ వాళ్ళు మాట చెప్పి వాళ్ళు ఫినిష్ చేస్తారు. ఆమె తర్వాత చైతన్య మహాప్రభుకి తెలుస్తుంది, ఇది బృందావన కాదు, ఇది యమునా తటం కాదు, ఇది గంగా తటమే. నేను ఇక్కడే ఉన్నాను, ఇక్కడ దగ్గరే ఉన్నాను, నేను శాంతిపురాకి ఇక్కడ ఉన్నాను అని తెలుస్తుంది చైతన్య మహాప్రభుకి. అప్పుడు ఎలా అయినా మీరు ఇక్కడ వచ్చారు కదా, ఇప్పుడు మీకు దగ్గర వస్త్రాలు కూడా లేవు, వస్త్రాలు ఇప్పుడు నీళ్ళలో మీరు ఇచ్చేసి అంతా ఇదయ్యారు. సో రండి, నేను మా ఇంటికి రండి, మా ఇంట్లో మీకు డ్రై తెచ్చాను, ఆల్రెడీ వస్త్రాలు తెచ్చాను, డ్రై క్లోత్స్, దీన్ని ధరించండి, రండి అని చైతన్య మహాప్రభుని తన ఇంటికి శాంతిపురంకి, అది మాయాపురం నుంచి కొంత కిలోమీటర్ అంతే, 30 కిలోమీటర్స్ 20 కిలోమీటర్స్ అంతే, 30కి అది శాంతిపురం. సో అక్కడ తీసుకొని వెళ్తారు. అద్వైతాచార్యులు 2 ఇళ్ళు ఉంటుంది, ఒకటి శాంతిపురంలో, ఒకటి నవద్వీప్ మాయాపురాలు. సో అక్కడ తీసుకొని వెళ్తారు. సో ఆల్రెడీ అప్పుడు వాళ్ళు చైతన్య మహాప్రభు తల్లి శచీదేవిని వాళ్ళు తీసుకొని వచ్చారు. ఆల్రెడీ ఇన్ఫర్మేషన్ వాళ్ళకి పెట్టి తీసుకొని వచ్చారు. సో చైతన్య మహాప్రభు చూస్తారు, వాళ్ళ తల్లిని చూస్తారు. సో చైతన్య మహాప్రభు ఏంటంటే చెప్పలే వాళ్ళ తల్లికి, వాళ్ళు సన్యాసం స్వీకరించినప్పుడు వాళ్ళు త్వరనే తీసుకొనేసి ఉంటారు, చెప్పగానే తీసుకుంటారు. చైతన్య మహాప్రభు అప్పుడు, నా దేహం మీదే, తల్లి గర్భమించిన పుత్రుడికి దేహం ప్రాప్తి అయ్యేది. సో నేను మీకే చేరింది. సో ఏమో నేను ఒక అమాయకంగా, ఒక అజ్ఞానంలో సన్యాసం స్వీకరించాను, ఇప్పుడు ఏం చేయాలో నాకు తెలియదు, మీరే చెప్పండి. సో అని వాళ్ళ తల్లికి చెప్పేమాట చైతన్య మహాప్రభు. సో తర్వాత చెప్తారు, వాళ్ళ తల్లి శచీదేవి అంటే సాక్షాత్ యశోదామాయి వీళ్ళు చైతన్య మహాప్రభు లీలలో శచీదేవిగా అవతరించారు. సో వాళ్ళు ఆలోచిస్తారు, సో ఇది నా పుత్రుడు సన్యాసం స్వీకరించాడు, సో ఇప్పుడు నేను ఆజ్ఞ ఇస్తే వాళ్ళు దాన్ని విడిచి తిరిగి వస్తారు, అయితే అది సరికాదు. సో దాంతో వాళ్ళు ఆలోచించి వాళ్ళకి ఆశీర్వదించి, వాళ్ళ తల్లి, నువ్వు బృందావనంలో వసించరాదు, బృందావనం చాలా దూరం ఉంది, ఇక్కడ మాయాపురం నుంచి బృందావనం అంటే ఆల్మోస్ట్ ఉండొచ్చు 800 కిలోమీటర్స్ ఉండొచ్చు, 700-800 అట్లీస్ట్ 800,000 కిలోమీటర్స్. అది చాలా దూరం, ఇంకా ఎక్కువ అనుకున్నాను, 1500 ఉండొచ్చు, చాలా దూరం. నువ్వు దగ్గరగా నా జగన్నాథ్పురిలో నువ్వు నివసించాను. సో జగన్నాథ్పురిలో నువ్వు నివసించితే నాకు నీ గూర్చి వార్త ఎప్పుడు కూడా వస్తుంటుంది నాకు. యాక్చువల్లీ చైతన్య మహాప్రభు ఇచ్చానే జగన్నాథ్పురితో నివసించడానికి, అయితే వాళ్ళ తల్లితో వాళ్ళు ఆజ్ఞ స్వీకరించారు, ఆజ్ఞ వస్తుంది, వాళ్ళకి వచ్చి వాళ్ళు అక్కడ నిలుచుకునేది. సో ఎనీవే, సో మరలా చైతన్య మహాప్రభుకి ఫస్ట్ టైం సక్సెస్ కాలే బృందావనం విజిట్, సెకండ్ టైం సక్సెస్ అవ్వదు, థర్డ్ టైం అది ఇంకా ఒక రకంగా వాళ్ళు వెళ్తారు. సో అప్పుడు 10 రోజులు అనుకుంటాను, సచీదేవినే స్వయంగా తన పుత్రుడికి ఆహారం తయారు చేసి, దానికి లాస్ట్ ఇంకా మరలా చైతన్య మహాప్రభు వెళ్తున్నారు, ఇంక సన్యాసం ఇంకా తిరిగి రారు, సో అని వాళ్ళే అంత ఆహారం తయారు చేసి వాళ్ళని సేవించుతారు. ఎస్, ఎనీవే, సో గంగా యమున ఒకటే అని చెప్తున్నారు, వరాహ పురాణంలో చెప్పేది, ఇక్కడ కొటేషన్ ఇక్కడ చదివిస్తున్నారు. యమున శ్రీ జీవ గోస్వామి పలికినట్లుగా వరాహ పురాణం అనుసరించి గంగా యమునల నడుమ ఎట్టి భేదము లేదు, కానీ గంగా జలము 100 రెట్లు పవిత్రత చెందినచో యమునా జలముగా పిలువబడగలదు. అదేవిధంగా విష్ణువు సహస్రనామముల శ్రీరాముని ఒక నామముతో సమానమనియు, మరియు అటువంటి 3 రామనామములు
ఒక్క కృష్ణనామంతో సమానమని శాస్త్రమందు తెలవబడింది. సో ఇది భగవంతుల వైశిష్ట్యత, భగవంతుల నామ, భగవంతుల లీల, భగవంతుల గుణాలు. ఇక్కడ చెప్పినట్లు విష్ణునామ, విష్ణు సహస్రనామ ఒక రామనామ. శ్రీరామ రామ రామేతి సహస్రనామ విష్ణునామానికి ఒకటి రామనామం సమము అని చెప్పేది. అలాగనే కృష్ణస్తు త్రీని నామాని, కృష్ణ ఒక పదము 3 రామాల నామానికి ఈక్వల్ అని కూడా చెప్పే ఒకటి. ఇంకొక పద్మ పురాణంలో అదొక ఇది కూడా కొటేషన్ ఉంది. సో అక్కడ చెప్తున్నా. దానికోసం మేము మహామంత్రం చెప్పించినప్పుడు అది 16,000 నామాలు, విష్ణు నామాలు మేము చెప్పినట్టు. విష్ణు సహస్రనామం ఉంది. సో అయితే ఈ హరే కృష్ణ మంత్రం ఒక టైం 4 కృష్ణనామాలు 4 రామనామాలు చెప్పినప్పుడు 3 into 1000 3000 ఒక కృష్ణనామానికి, 1 into 1000 రామనామానికి. ఇది 4 కృష్ణనామాలు 4 రామనామాలు. 3000 into 4 12,000, 1000 into 4 4000, 12,000 plus 4000 16,000. సో 16,000 నామాలు చెప్పినట్లు ఒక మహామంత్రము మేము పలుకున్నప్పుడు అని శాస్త్రం ఇది చెప్పే మాట ఇది. సో పరీక్షిత్ మహారాజ్ అన్ని తన భౌతిక సంగత్వం విడిచి భగవంతుడని సంపూర్ణ ఆశ్రయించడానికి వాళ్ళు గంగా తటమున వచ్చారు. సో వాళ్ళు వచ్చింది వార్త విని ఇప్పుడు అన్ని ఋషిమునిలు అంతా వేరే వేరే లోకాలు, వేరే వేరే దేశాలు, ఏదేది ఉంది భౌతిక జగత్తులో బ్రహ్మాండంలో అందరూ కూడా ఇప్పుడు వస్తున్నారు. అంటే ఇది ఒక బిగ్ న్యూస్. ఇది బిగ్ న్యూస్. అంటే ఇంత గొప్ప మహారాజు రాజర్షి, వీళ్ళకి శాపమైంది, వీళ్ళు మరణానికి వాళ్ళు తయారవుతున్నారు. సో వాళ్ళు అంటే ఇది ఒక గొప్ప సంగతి ఇక్కడ జరిగే ఒక సన్నివేశం అందరికీ తెలుసు. సో ఇప్పుడు అందరూ కూడా నెక్స్ట్ శ్లోకాలు చెప్పేది ఏదో ఒక తీర్థయాత్రకు వెళ్తున్నాము అని ఒక ఎగ్జామ్ తీసుకొని వాళ్ళందరూ వచ్చారు. ఏదో అందరికి ఎక్కడ వెళ్తున్నారు అంటే ఒక తీర్థయాత్ర చేయాలి, దానికోసం వస్తున్నాం. అయితే వచ్చింది ముఖ్యంగా వాళ్ళందరూ ఇప్పుడు పరీక్షిత్ మహారాజుది ఎలా వీళ్ళు దేహం త్యజిస్తారు. ఇప్పుడు భీష్మ పితామహ దేహం త్యజించేటప్పుడు కూడా అన్ని గొప్ప గొప్ప ఋషిమునిలు, అంత గొప్ప గొప్ప వ్యక్తులు వచ్చారు. అంటే ఇది జీవనం ఫైనల్ పరీక్ష, ఫైనల్ ఎగ్జామినేషన్. ఆ ఫైనల్ ఎగ్జామినేషన్లో మనుజ జన్మంలో మాది ఏమైనా కృష్ణుని మేము స్మరించితే మరలా మనకి భౌతిక దేహం ప్రాప్తి అవ్వదు, మేము ఆధ్యాత్మిక జగత్కి వెళ్ళిపోతాం. సో లేకుంటే చూస్తుంటాము ఇంత జీవులు, ఇప్పుడు మనం ఇక్కడ చూస్తాం, ఇక్కడ పల్లీలు ఉన్నాయి, ఇంకా ఎంతో జన్మాలు అంటే తర్వాత మనుష్య జన్మ దొరికేది. ఈ జలజ నవలక్షాణి అంటే ఈ జలజ అంటే జలచరులు, జీవులు 9 లక్షలు ఉన్నాయి. సో 1 నుంచి 2, 2 నుంచి 3, 3 నుంచి 4, 4, 5, 6 అలాగే 9 లక్ష జీవరాశులు ఫినిష్ కావాలి. తర్వాత జలజ నవలక్షాణి స్థావర లక్షంశతి, ఈ చెట్టులు 20 లక్ష. సో ఒకటైనాక 1, 2, 3, 4, 5 అలాగే 20 లక్ష జన్మాలు కావాలి. తర్వాత జలజ నవలక్షాణి స్థావర లక్షంశతి కృమయో రుద్ర సంఖ్యక 11 లక్ష క్రిమిలు, ఒక కాక్రోచ్, ఒక ఇంకొకటి చీమ, ఇంకొకటి బీ, మధుకర, ఏదేదో రకరకమైన ఇన్సెక్ట్స్, దానంతా ఫినిష్ చేసి కృమయో పక్షిణాం 10 లక్షణం 10 లక్ష పక్షులు, ఒక కాక, ఒక ఇది ఎన్నెన్ని రకరకమైన పక్షులు, హంస అంతా ఫినిష్ చేసి అది ఒక 10 లక్షలు. ఆమె పక్షీనాం 10 లక్షణం 30 పశవ 30 లక్ష జంతువులు. ఇది మేము చూసేది కుక్క, ఏనిగ, సింహము, ఎంతో 30 లక్షలు ఉన్నాయి జీవాలు. అదంతా అయినాక మనకి మనుష్య జన్మ దొరుకుతుంది. సో చత్వార మానవ 4 లక్ష. దాంట్లో కూడా రకరకంగా మనుజుల్లో, ఇంకా దేవతా పురుషుల్లో, దానవుల్లో 4 లక్షలు. సో ఇది రావాలి మనకి అంటే అంత అయినాక మేము వచ్చాం. సో ఇంత అయినాక మనము ఇప్పుడు మనుజన్మంలో ఇక్కడ ఈ మృత్యు మనకి పెద్ద పరీక్ష. పెద్ద పరీక్ష ఇది. మనం కృష్ణుని స్మరించలేకుంటే మరలా మేము ఏదైనా 80 లక్షల జీవానికి వెళ్ళిపోవచ్చు. ఊర్ధ్వం గచ్చంతి సత్వస్థ, కృష్ణుడు చెప్పేది సత్వగుణంలో ఉంటే మనం సత్వగుణము అంత పాప కార్యాలు లేకుండా మనం ఒక కార్యనిర్వహణ నిర్వహించితే మంచి జన్మ పొందొచ్చు. ఇంకొక అవకాశం దొరకవచ్చు నాకు మన జన్మే దొరకవచ్చు, లేకుంటే నాకు ఒక దేవతా జన్మ దొరకవచ్చు. లేదు నేను రాజసిక భావంలో ఉంటే అది కూడా కొంచెం
అట్లీస్ట్ మానవ జన్మ అని చెప్పొచ్చు. రజో తమో గుణం అంటే అధోగచ్చంతి తామస, ఇది ఏదైనా 80 జీవరాశి. సో ఇది చాలా ఇంపార్టెంట్ మన జన్మం. దానికోసము ఈ పరిపూర్ణత్వం పొందేదానికి ఇక్కడ ఈ ఋషిమునిలు తెలుసు వాళ్ళకి, ఇది గొప్ప మహారాజు వాళ్ళు తయారవుతున్నారు వాళ్ళు. సో వాళ్ళకి సహాయం చేద్దాం. సహాయం చేసేది అవసరంలే, శుకముని వస్తారు, శుకముని వచ్చి వాళ్ళకి కరెక్ట్గా వాళ్ళకి మార్గదర్శనం ఇస్తారు. అయితే వాళ్ళు అంత గొప్ప భక్తులు ఎలా ఎగ్జామ్ ఫేస్ చేస్తారు, ఎలా మరణమైన ఒక పరీక్షని వాళ్ళు పాస్ చేస్తారు అని చూసేదానికి అందరూ వస్తున్నారు. అది నెక్స్ట్ మేము రేపు నుండి చూస్తాం. హరే కృష్ణ. సో ఇదే గంగా నది తటంలోనే అన్ని తీర్థక్షేత్రాలు ముఖ్యంగా ఉండేది. ఎన్ని తీర్థక్షేత్రాలు చాలా, అంత గంగా, యమున, సరస్వతి, గోదావరి, నర్మదా, సింధు, కావేరి, గొప్ప నది. సో ఇవి ఒక రకంలో చెప్పాలి అంటే ఈ భారతఖండంలో ఇవంత నదీలు ఉన్నాయి. సో దానికి మన ఈ స్థలము చాలా పవిత్ర స్థలం అని చెప్పేది కూడా. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ.